สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโต หัง ภะคินี อะริยะยะ ชาติยะ ชาโต นาภิชานามิ สัญจิจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สะมะทักขะตา ภะวิตา บะหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเตติ สวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อะภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาปาทา ตัมหา วุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาปาทา ติณณันนัมปิ มะเหสินัง มัคคะหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา สักกัตวา พุทธะรัตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตวา ธัมมะรัตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหูปัสสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตวา สังฆะรัตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต โดยเดชานุภาพ ในพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ อานุภาพก๋านสาธยายมนต์อันศักดิ์สิทธิ์นี้ และด้วยจิตตี้ตั้งมั่น อาตมาภาพ ขอปันจกปันใจ๋ หื้อแก่เหล่าทหาร ทหารตังหลาย ตี้รักษาชายแดนเป๋นรั้วของชาติ จุ่งแคล้วคลาดจากภัยอันตรายต่างๆ บ่มาก้ำมากาย และมีชัยชนะ และขอปันโจคปันใจ๋ แก่ญาติแก่โยมต้านพุทธบริษัททุกหมู่เหล่า และต๋นข้าพเจ้าแม่นว่า ในกาละบัดนี้ได้ตะลงโรคาพยาธิโรคร้ายต่างๆ ตังเกิดในก๋ายนอกก๋าย ก็ขอคุณแห่งพระพุทธพระธรรมพระสงฆ์ จงมาบำบัดโรคภัยไข้เจ็บเหล่านั้น หื้ออันตรธานหายเป๋นปกติดี และขออยู่ปราศจากซึ่งเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เมื่อหลับเมื่อตื่น เมื่อยืนเมื่อเตียว เคราะห์เหลียวซ้ายแลขวา อย่าได้มาถูกต้องกายา ขอข้าพเจ้าและญาติโยมทุกคนจงมีความสุขกายสบายใจ๋ ประกอบไปด้วยโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม แม่นว่าเดินตางไปเหนือใต้ตกออกไก๋ใก้ ตุ๊กสลอกตุ๊กกอง ไปก็ขอมีโจคมีชัย กลับมาก็ขอมีชัยมีโชค มีสติและปัญญา จ๋ำเริญด้วยกิจก๋านงานและต๋ำแหน่งหน้าตี้ยิ่งๆ ขึ้นไป อายุ วรรณะ สุขะ พละ ปอนอันล้ำเลิศอันประเสริฐจงบังเกิดมีแก่ทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง กรมอุตุ กรมอุตุ ยังได้ประกาศบอกตักเตือน หื้อระวังพายุลูกใหม่ตี้มาประก๋านสำคัญปี้น้องภาคอื่น แต่ว่าตางเหนือเฮานี่ก็ควรระมัดระวัง เถิงจะสู่เข้าหน้าหนาวมาก็ต๋าม ความประมาทเป๋นหนตางความหายนะ เป๋นหนตางความต๋าย ฉะนั้นเฮาไม่ประมาทนั้นดีตี้สุด นับตั้งแต่ตะวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ 24 ชั่วโมง ตะวานั้นฉันเจ๊าแล้ว ก็บ่ได้ไปตี้ไหนนะโยมเนาะ ไปตี้ไหน ผ่อท้องฟ้าก็เป่งลึเป่งลึง ตะวาฝนก็ตึมตกแม้แต่หยดเดียว มาว่าใก้เคียงหนองตองและหนองตอง ก็ใก้จะฉันเพลก็ได้อู้ได้จ๋ากับโยม สนทนาเรื่องความเป๋นความต๋ายของคนดังตี้กล่าวเบื้องต้นตะกี้ แล้วก็ลงไปผ่อญาติโยมตุ๊เจ้าเขาแป๋งซุ้มประตู๋ ต้อนฮับเดือนยี่เป็ง กิ๋นข้าวตอนเรียบร้อย ก็นั่งอัดธรรมเตสน์ธรรม ได้ 2 ชั่วโมง ต่อจากนั้นก็ไปเยี่ยมตุ๊เขา ญาติโยมเขาแป๋งซุ้มประตู๋ แป๋งตี้วาง ต๋ามพระตีศ ในเดือนยี่เป็ง ก็ไปดูงานแล้วก็ได้ไปละ 60 เปอร์เซ็นต์ ความสามัคคีมีไหน ความสำเร็จเกิดขึ้นตี้หั้น ปี้ฮู้สอง น้องฮู้นึ่ง จ้วยกั๋นกึ๊ด จ้วยกั๋นทำ คนนั้นว่า คนนั้นต๋าม แล้วก็จ้วยกั๋นทำทุกอย่าง มันจะหนักขนาดไหนก็ต๋าม มีปัญหาหนักขนาดไหนก็ต๋าม ก็มีตางแก้ได้ ฉะนั้นก๋านทำงานทุกอย่างนั้นต้องร่วมไม้ร่วมมือกั๋น ต้องอู้จ๋าฟังกั๋นด้วยเหตุด้วยผล บ่เอาไปขัดไปแย้งกั๋น ฉะนั้นญาติโยมงานจึงสำเร็จได้ แล้วก็ตกค่ำมา ก๋างค่ำก๋างคืน อาตมาก็บ่ไปไหน อยู่วัด อยู่วัด แต่ถ้าหากว่าใก้สิ้นเดือนนี้ ก็จะไปงานต่างๆ ใก้มาจะประกาศให้ญาติโยมฮับทราบฮับฟัง แต่เรื่องกฐินนั้นน่ะ วัดหนองตองนี่จะทำก๋านตอดผ้ากฐิน วันตี้ 1 เดือนพฤศจิกายน พระพุทธศักราช 2568 พระพุทธศักราช 2568 วันตี้ 1 เดือนพฤศจิกายน เวลาต๋อนนั้น 10 โมง 10 โมง เมื่อองค์กฐินมาพร้อม ก็ต๋ามใจ๋ญาติโยมจะแห่รอบวิหาร เดี๋ยวจะหื้อตุ๊เจ้านำสวดบทพุทธคุณ ธรรมคุณ สังฆคุณ ได้สามรอบก็จะขึ้นสู่วิหารกั๋น ก็นั้นก็เป๋นพิธีก๋านต่างๆ ศาสนพิธีในก๋านตอดผ้ากฐิน มีตุ๊เจ้าอยู่แปดต๋น พระพุทธ พระธรรม มคนายก รวม 11 ฉะนั้นญาติโยมถ้าใผว่างอยากจะไปร่วมบุญในก๋านตอดผ้ากฐินเจริญพรเนาะ วันตี้ 1 แต่วานี้คุณโยมโทรมาจากอำเภอหางดง ถ้าจะฟังผิดเนาะ บ่ใจ้วันตี้ 26 เดือนนี้เนาะ วันตี้ 1 เดือนพฤศจิกายน พระพุทธศักราช 2568 เวลาประมาณ 10 โมง ทำพิธีตอด คนจะหลายก็ อันนี้ก็บ่ฮู้ว่าจะมากี่คนบ่กี่คน ก็ต้องเลี้ยงข้าวป๋าอาหารกั๋น ใผมีหยังจะไปจ้วยตุ๊ลุงก็ได้เนาะ ไปเลี้ยงข้าวป๋าอาหาร เลี้ยงเพลแก่พระสงฆ์องค์เจ้า ในวันตี้ 1 พฤศจิกายน พระพุทธศักราช 2568 ณ ตี้วัดหนองตอง ตำบลหนองตอง อำเภอหางดง จังหวัดเชียงใหม่ ศรัทธาสาธุชนญาติโยม ต้านอุบาสกอุบาสิกา ท่านตังหลายนั้นเป๋นผู้ใก้ชิดพระพุทธศาสนาอย่างแต๊จริง เถิงบางท่านจะมอกเหิมเฮอะเหิมเฮอ บางครั้งนั้นก็อยู่ชิดอย่างขนาด ท่านตังหลายในฐานะตี้เป๋นพุทธบริษัท เฮาทุกคนควรตั้งอยู่ในธรรม ตี้เป๋นไปเพื่อความเจริญของอุบาสกอุบาสิกา ถ้าเป๋นอุบาสกอุบาสิกา เป๋นญาติเป๋นโยมเนี่ย จิตใจ๋เฮาจะมีแต่พระพุทธพระธรรมพระสงฆ์ เรื่องตานศีลภาวนา ฟังเตสน์ฟังธรรม บ่ขาดก๋านไปเยี่ยมเยือนพบปะพระภิกษุ หรือตุ๊เจ้า ไปนั่งสนทนาธรรมกั๋น ไปสองคนได้ยิ่งดี ป้องกั๋นภัยต่างๆ ฉะนั้นอุบาสกอุบาสิกา ต้องมีจิตใจ๋จดจ่อ ว่างก็ไปเยี่ยมเยียน ไปพบปะภิกษุ หรือตุ๊เจ้า นอกจากนั้นอุบาสกอุบาสิกาบ่ป่อยปละละเลยในก๋านฟังเตสน์ฟังธรรม บ่ป่อยปละละเลยในก๋านฟังเทศน์ฟังธรรม เหมือนกับญาติโยมตี้ฟังอาตมาภาพอยู่เนี่ย ท่านบ่ได้ละเลยในก๋านฟังธรรม ตุ๊ลุงจะหาเตสน์ โห อันเนี้ยก็เตสน์อะ บรรยายธรรมหื้อฟัง ฉะนั้นถ้าอุบาสกอุบาสิกามีคุณธรรมอย่างนี้ จิตใจ๋ก็ใสสะอาด แล้วก็มีจิตใจ๋ตั้งมั่น ศึกษาในเรื่องของศีล ฝึกจิต ฝึกใจ๋ ฝึกก๋าย ฝึกวาจา คือก๋านอบรมตั๋วเองนั้น หื้อปฏิบัติฮักษาศีล เถิงมันจะลุ่มๆ ดอนๆ แต่พยายามฮักษามันหื้อได้ วันนี้ข้อนั้นมันผิด วันก่อนข้อนั้นผิด เฮาก็ต้องเอาชนะหื้อได้ ฮักษาหื้อได้ วันนึ่ง ญาติโยมฮักษาได้ตลอดวันก็นับว่ายอด ฐานะเป๋นอุบาสกอุบาสิกา ต้องพร่ำพร้อมด้วยความเลื่อมใส ปสาทะความเลื่อมใส ในภิกษุสามเณรตังหลาย ตุ๊เจ้าต้องเป๋นเถระ เป๋นพระนวกะ จะตุ๊เจ้าหนุ่ม ตุ๊เจ้าแก่ เป๋นพระมหาเถรานุเถระ เถระเจ้า คือในก๋านเป๋นพระเนี่ย ถ้าบ่เถิง 5 พรรษา เปิ้นว่าพระนวกะ ถ้ามัน 10 พรรษาเป๋นพระมหาเถระผู้ใหญ่แล้ว เพราะมีพรรษาบวชเกิน 10 พรรษาขึ้นไป ฉะนั้นต้านอุบาสกอุบาสิกาต้องปลุกศรัทธาหื้อเลื่อมใส แต่ว่าห้ามยึดในตั๋วบุคคล ซึ่งอาตมาภาพกล่าวไว้บ่อยครั้ง เกิดว่าพระสงฆ์องค์นั้นทำผิดศีลผิดธรรม โยมจะเกิดความตุ๊กข์ขึ้น เกิดความไขว้เขวขึ้น เพราะโยมยึดมั่นในตั๋วบุคคล จะทำหื้อญาติโยมอุบาสกอุบาสิกาต้านตังหลายนี่ ใจ๋ตกต่ำลงไป เพราะบ่จ้างแยกแยะ เพราะเอาไปยึดมั่นในตั๋วบุคคล มันเกิดความเศร้าขึ้นในด้านจิตใจ๋ ฉะนั้นในก๋านตี้เฮาเลื่อมใสนั้นก็เป๋นอย่างนึ่ง มันเป๋นบุญกับตั๋วเฮา อุบาสกอุบาสิกาจะต้องฟังธรรมฟังเทศน์ เมื่อเวลาฟังก็บ่แน่จับผิด หรือว่าบางคนน่ะไปฟังเทศน์จับผิด จับผิดยังปอเอาไปติฉินนินทาอีก วจีกรรมนะโยมเน่อ มโนกรรมเน่อ อุบาสกอุบาสิกาตี้ดี บ่แสวงหาบุญนอกเขตพุทธศาสนา เอาเป๋นจาวพุทธ เขาต้องตั้งมั่นในพระพุทธศาสนา ทำบุญในเขตพระพุทธศาสนา เพราะเอาเป๋นศิษย์ตถาคต เป๋นลูกตถาคต ต้องยึดในพระรัตนตรัย เป๋นตี้จั้งตี้เปิ้ง ก๋านกระทำอันใดก็ดีญาติโยม ถ้าเฮามีพระพุทธพระธรรมพระสงฆ์ อยู่ในจิตในใจ๋ เอาก็คือก๋านสนับสนุนพระพุทธศาสนา เอาใจ๋ใส่ทะนุบำรุง จ้วยกิจกรรมกิจก๋านในตางพุทธศาสนา เอาจึงจะเป๋นอุบาสกตี้ตั้งมั่นอยู่ในหลักในตางพุทธศาสนา สิ่งเหล่านี้อาตมาภาพก็ขอฝาก เพื่อญาติโยมอุบาสกอุบาสิกาตังหลาย นำไปกึ๊ดพิจารณาดูเน่อ ตุ๊ลุงว่าไปเลย ก็ว่าไปเลยจะได้ ก็ได้ศึกษามา ได้อ่าน ได้เฮียน ได้ปฏิบัติ ได้ตรึกตรองพิจารณาดู ว่าเฮาเป๋นอุบาสกอุบาสิกาเนี่ย เป๋นจาวพุทธสมควรจะต้องทำอย่างนี้ อย่างนี้ อย่างนี้ เพื่อทำจิตใจ๋ของเฮาใสสะอาด ปราศจากความมัวหมองเศร้าหมองใดๆ ทั้งสิ้น เอาละ อาตมาภาพขอฝากไว้เน่อ อย่าลืมเน่อ วันตี้ 1 พฤศจิกายน พระพุทธศักราช 2568 เวลา 10 โมง ตอดผ้ากฐิน ณ ตี้วัดหนองตองเน่อ เจิญเน่อ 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 อายุ วัณโณ สุขัง พลัง พบ